వెల్కమ్ టు సాయితీ టీవీ గ్లాస్ కిచెన్ ఈరోజు వీడియోలో ముర్రుపాలతోటి గడ్డ జున్నుని అలా తయారు చేసుకోవాలో చూపించబోతున్నానండి ఇప్పుడు ఈ జున్ను ప్రాసెస్ ఏంటో చూద్దాము ఫస్ట్ ఇక్కడ నేను ఒక రెండు గ్లాసుల వరకు ముర్రుపాలు తీసుకుంటున్నానండి మొదటి రోజు పాలు కొంచెం పచ్చగా ఉంటాయి టీ తోటి రెండు గ్లాసుల వరకు తీసుకుంటున్నాను ఎందులో అయితే జున్ను చేయాలనుకుంటామో ఆ బౌల్లో పాలు పోసుకోవాలి జున్ను పాలు తీసుకున్న తర్వాత ఇందులోకి అదే గ్లాస్ తోటి ఒక గ్లాస్ వరకు మామూలు పాలు పోసుకోవాలండి అచ్చం పాలతోనే చేస్తే జున్ను అనేది రబ్బర్ లాగా వస్తుంది అందుకని అందులో సగం మామూలు పాలు తీసుకోవాలి ఇప్పుడు ఇందులోకి ఒక అర గ్లాస్ వరకు తురిమిన బెల్లాన్ని పావు గ్లాస్ వరకు పంచదారని వేసుకోవాలి మీకు స్వీట్ ఇంకా ఎక్కువ కావాలనుకుంటే ఇంకొంచెం ఎక్కువగా వేసుకోవచ్చు ఇప్పుడు ఇవన్నీ కూడా బాగా కలిసేలాగా కలుపుకోవాలి బెల్లం కరిగిన తర్వాత ఇందులోకి కొద్దిగా ఉప్పుని అలాగే ఒక హాఫ్ టీ స్పూన్ వరకు యాలకల పొడి కొంచెం మిరియాల పొడి వేసుకోవాలి వేసుకొని మళ్ళీ ఒకసారి అంతా కూడా బాగా కలుపుకోవాలి ఇలా అంతా కూడా బాగా కలిసిన తర్వాత ఇప్పుడు స్టవ్ మీద ఒక పెద్ద గిన్నె పెట్టుకొని అందులోకి ఒక మూడు గ్లాసుల వరకు నీళ్లు తీసుకుంటున్నానండి ఇప్పుడు ఇందులోకి స్టాండ్ పెట్టుకొని పైన మూత పెట్టుకొని మంటను మీడియం టు హై ఫ్లేమ్లో ఉంచి నీళ్ళు ఈ విధంగా తెల్లిన తర్వాత ఇందులోకి జున్ను పాలు ఉన్నటువంటి గిన్నె పెట్టుకోవాలి పెట్టిన తర్వాత వెంటనే మూత పెట్టకుండా ఈ విధంగా కలుపుతూ ఉండాలి జస్ట్ ఒక నిమిషం పాటు ఇలా కలుపుతూ ఉంటే ఇంకేమైనా బెల్లం గడ్డలు ఉంటే అవి కరిగిపోతాయండి ఇప్పుడు మూత పెట్టేసుకొని పైన ఇంకొక మూత పెట్టి మంటను లో ఫ్లేమ్లో ఉంచుకొని ఫిఫ్టీన్ టు ట్వంటీ మినిట్స్ పాటు ఉడికించాలి ఇక్కడ నేను ఫిఫ్టీన్ మినిట్స్ తర్వాత చెక్ చేస్తున్నానండి ఇలా టూత్పిక్ కానీ చాక్ కానీ పెట్టి తీస్తే అంటుకోకుండా రావాలి జున్ను అనేది పర్ఫెక్ట్గా రెడీ అయిపోయిందని అర్థం ఇప్పుడు ఈ బౌల్ని పక్కకు తీసి చలరిన తర్వాత ఈ విధంగా చాక్ తోటి అడ్జస్ట్లో స్క్రాప్ చేసుకోవాలి ఇలా స్క్రాప్ చేసి పైన ఒక ప్లేట్ పెట్టి ఇలా ట్యాప్ చేస్తే జున్ను బౌల్ నుంచి వచ్చేస్తుందండి ఇప్పుడు దీనిపైన ఈ విధంగా ఒక ప్లేట్ పెట్టి రివర్స్ తిప్పండి అంతేనండి గడ్డలాంటి జున్ను అనేది తయారైపోయింది మురిపాలతోటి గడ్డలాంటి జున్ను తయారైపోయిందండి ఈ రెసిపీ మీకు నచ్చినట్టు లైక్ చేయండి థ్యాంక్ యూ ఫర్ వాచింగ్